해피. 신나게 신나게 신나게. 해피 하하하하하. 해피 야 하는 거 알잖아. 뭐 나오는지 다 해피 끝났어? 어씨 으쌰. 찾아봐요 찾아봐요. 재밌게 춤춰야지. 뭐가 질러가? 걔가 좋아? 호랑이가 좋아? 올라가서 호랑이 피아노 쳐줘. 핑크퐁. 지 맘대로 잘 안 서진다는 소리야. 유아연 뭐해? 핑크퐁 나오는데. 그렇게 다쳤어? 냉장고 꽉 부딪혀. 그렇게 부딪혔어. 아프겠다. 집 아픈 거 표현을 하는 거야. 냉장고에 부딪혔다고. 올라가 봐. 올라가.